สวัสดีเจ้า วันนี้เฮาก็เป๋นวันตี้ 5 แล้วนะเจ้า ตี้เฮาลงพื้นตี้หมู่ตี้ 3 นะเจ้า วันนี้ก็ได้มาตี้บ้านผู้สูงอายุนะเจ้า ตี้เฮาได้มาแป๋งบ้านหื้อนะเจ้า ก็มีผู้นำชุมชนนะเจ้ามาตวย วันนี้ก็มีเจ้าหน้าตี้เทศบาลหนึ่งคนนะเจ้า ก็คือปี้จวบนะเจ้า พระเอกของเฮานะเจ้า เดี๋ยวเฮาไปดูเปิ้นก่อนนะเจ้า ตี้หน้างานเจ้า ไปดูกั๋นเลยเจ้า สวัสดีเจ้านายช่างใหญ่นะเจ้า นี่นะนายช่างใหญ่ของเฮา วันนี้มีหนึ่งคน ช่างหลวง สองคน แล้วก็ช่างหลวง นี่หนูช่างหยัง ปอดีปาโลนะ เดี๋ยวเฮาจะเยียะหยังต่อเจ้าปี้ จะใส่ประตู๋ ห้องประตู๋ต่อไป และเสร็จนี่จะก็มีก๋านตี้ว่า ยาวซ้าย หันสัก อย่างละเกิ่งคิวมา อย่าไปซ้ายลกห้อง ซ้ายกอ ต๋อนนี้นะ ต๋อนนี้นะ ต๋อนเนี้ยต้องก๋านมากๆ แล้วต๋อนนี้ เออ ขอผู้ใหญ่ใจ๋ดีเนาะ ใผก็ได้เนาะ ขอผู้ใหญ่ใจ๋ดี ใผก็ได้ตังนั้น ตังนั้นตี้ว่าเมตต๋าเนาะ บ้านยายสมเนี่ย นามสกุลแกเหมาะ ฟุ่มเฟือยแต๊ แต่ก็ยังหวานเนาะ เอาเราเอาต่อ ปี้เหลา อันนี้ถ้าคนบ่จ้างเขาก็เอามือโปะ แล้วก็เอามือโกบใส่ แล้วก็ปาดเอาอีก ก่อแล้วเหรอเจ้าวันนี้ ดีเจ้า ต๋อนแรกน้องก็นึกว่าห้องน้ำนี่ร่องสังกะสีบ่ใจ้ล่ะ อ๋อ ดีกะนี่ สังกะสีเหลือก่อ นี่เรียบร้อยแล้ว ทำไม น้องขอใบจีน สามกำหมดนึ่ง ต่อนี่มันยังมาสูง มันจะบีดก้อยตัดแล้วล่ะ น้องว่าถ้ามีคนผสมปูนหื้อน้อง น้องไทยอย่าก่อคนเดียวได้นี่ ได้ก่ะ ได้ก่ะ มาเลย มา บ่ หมายถึงไปก่อตี้บ้าน ได้ เขาก็ดึงเอ็น ดึงระดับนี่เหียก่ะ อ๋อ นี่พอกั๋นแล้วนะ เออ เนี่ยก่ะ ถ้าก่อนี่ได้บ้างก็ได้อะ เอาละ เดี๋ยว านบนเนาะ ใส่ปูนหนาบางเนาะ แต่ว่ามันบ่ได้ก็ได้ เออ นี่คือระดับมัน ว่างั้นเว้ย เออ นั้นมีค้อนก่อน มา เออ ต๊อก เดี๋ยวต้องต๊อก วันนี้ก็คงเสร็จแล้วนะเจ้า เนี่ย เอาปีเอา ก็ได้ เอาไปก่อนก่อนเดี๋ยวนะ ดูดีเดี๋ยวก่อนนะ มันจะยากมันเนี่ย ไปก่อนละ หนึ่งมันเกิดกัน แล้วก็หนอกออก วันนี้ลงพื้นที่บ้านหมู่ตี้ 3 นะเจ้า ก็ใก้จะเสร็จแล้วนะเจ้า ห้องน้ำก่ำลังก่อนะเจ้า หลังจากห้องน้ำเสร็จแล้วนะเจ้า ก็จะต่อประตู๋นะเจ้า สำหรับคลิปวันนี้นะเจ้า ก็แค่นี้ก่อนนะเจ้า ก็ใผตี้เข้ามาดูแล้วนะเจ้า จ้วยกดติดต๋าม จ้วยกดถูกใจ๋ กดแชร์นะเจ้า เพื่อเป๋นก๋ำลังใจ๋หื้อกับผู้จัดทำจิมนะเจ้า สำหรับคลิปนี้ บ๊ายบายเจ้า